ޢިބްރަތްތެރި ވާހަކަ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޢިބްރަތްތެރި ވާހަކަ މި ޕްރޮގްރާމްގެ އިންތިޒާރުގަ ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ޢިބްރަތްތެރި ވާހަކަ މި ޕްރޮގްރާމް ހުށަހަޅާދިނުމަށްޓަކާ މިއަދުވެސް މި ބައްދަލުކުރަނީ އަޅުގަނޑު އަލީ އިޙްސާން. ޢިބްރަތްތެރި ވާހަކަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދެމުން މިއަންނަނީ އިސްލާމީ ތާރީޚުގަ ފާހަގަކުރެވިފައިވާ ހަރުދަނާ ޝަޚްޞިއްޔަތުތަކާ އަދި މުހިއްމު ހާދިސާތައް. އެގޮތުން މިއަދުގެ ޕްރޮގްރާމްގަ އެންމެ ފުރަތަމަ ހިމަނާލާނީ އައްނަބީލާ ޙަބީބާ ޙުސައިން ޙަބީބް ދިވެހިބަހުން ލިޔުއްވާފައިވާ ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާގެ ސީރަތު. ދަންނަވައިދޭނީ އަލީ އައުޒަމް. މުޖާހިދާ ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ. އުޙުދު ހަނގުރާމައިގަ މުސްލިމުން ދުށް އެންމެ ބިރުވެރި އަދި އެންމެ ހިތާމަވެރި މަންޒަރު، އުފާވެރި މަންޒަރަކަށް ބަދަލުކޮށްލެއްވި ހިތްވަރުގަދަ މުޖާހިދާއަކީ ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ. ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާއަކީ ޤުރައިޝް ވަންހައިގެ ޢިއްޒަތްތެރި ވެރިއެއްކަމުގަ ހިމެނިވަޑައިގަންނަވާ ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ ލޮބުވެތި ދަރިކަނބަލުން. ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޢިއްޒަތްތެރި ބޮޑުދައިތާފުޅު. އަދި މުސްލިމުންގެ ހިތްވަރުގަދަ މުޖާހިދު އަމީރު ޙަމްޒާގެ އިޚްލާޞްތެރި ކޮއްކޯފުޅު. ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ އިސްލާމް ދީން ޤަބޫލު ކުރެއްވީ، މުސްލިމުންނަށް ކާފަރުންގެ އެތަކެއް އުނދަގޫތަކަކާ ދުއްތުރާ އަދި ނިހާއީ އަނިޔާ ލިބެމުންދިޔަ ދައުރެއްގަ. ނަމަވެސް، ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ އިސްލާމް ދީން ޤަބޫލު ކުރައްވާ އަދި ފާޅުގަ މުސްލިމުންނާ ގުޅިވަޑައިގެން އުޅުއްވީ ފިސާރި ކެރިވަޑައިގެން ހުންނަވައިގެން. ޝައްކެއްނެތް. އިސްލާމް ދީނުގެ މަތިވެރި ޢަޤީދާ އޭގެ ފުރިހަމަ ރޫޙާއެކުގަ އިންސާނާގެ ހިތުގަ އަށަގެންފިނަމަ، އެމީހެއްގެ ފިކުރާ ވިސްނުން، ޚިޔާލާ ޖަޒްބާތު އޮންނާނީ އެކައްޗަކަށްވެފަ. އަދި ފުރިހަމަ މާނައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ސީދާ ގުޅިފަ. ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާގެ ހިތްޕުޅުގަ އަށަގެންފާވަނީ މިފަދަ ވަރުގަދަ ޢަޤީދާއެއް. އުޙުދު ހަނގުރާމައިގަ އެންމެ ނުރައްކާތެރި އަދި އެންމެ ހިތާމަވެރި ދަނޑިވަޅު އައިސް، މުސްލިމުންގެ ބޯމައްޗަށް ކުޑަތަންވި ވަގުތު، މުސްލިމުންނަށް އެމީހުންގެ ލަނޑުދަނޑިތައް އޮޅެމުން ދިޔަ ކަހަލަ. މިހެން ކަން ވެގެން ދިޔުމުގެ އެންމެ ބޮޑު ސަބަބަކީ، އެމީހުންނަށް އެރި އޮޅުމަކުން އެމީހުންގެ ހިތްވަރު ދެރަވެގެން ދިޔުން. ކޮންމެސް ގޮތަކުން އެމީހުންގެ ހިތްތަކަށް އެރި ނޭދެވޭ ޝައްކެއްގެ ކިލަނބުކަމުން ހިތުގެ ސާބިތުކަން ގެއްލުން. އެހެނީ، އެމީހުންނަށް ހީވީ މުސްލިމުންގެ ލަޝްކަރުގެ އެންމެ އިސްވެރިޔާ، އަދި މުޅި އުއްމަތުގެ ނަބީ ކައު މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހަށިކޮޅާ ފުރާނަފުޅު ދެތަން ވެއްޖެ ކަމަށް. މިކަމުގެ ސަބަބުން އިސްލާމީ ލަޝްކަރުގަ ހައިޖާނު އުފެދި، ހަނގުރާމައިގެ ވެރިން މައިދާން ދޫކޮށް ދިމަދިމާއަށް ދާން ފެށި. ތިބި މީހުންވެސް ތިބީ ހަދާނެ ނަހަދާނެ ގޮތެއް އޮޅި، ހަތަރު އުދަރެސް ފެނުޖެހިފަ. ނަމަވެސް، ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާޔަށް ވަމުން ދިޔަ ހުރިހާ ގޮތެއް ސާފުކޮށް އެނގިވަޑައިގަތް. އަދި މިބާވަތުގެ އެއްވެސް ކުށްހީފުޅެއް އޭނާގެ ހިތްޕުޅަކަށް ނާރާ. އޭރު އޭނާ ހުންނެވީ ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ވަރަށް އަރިހުގަ. ކަނޑިޔާ އައްޑަނަ ހިއްޕަވައިގެން ހުންނެވި މުޖާހިދާ ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ ލަޝްކަރުގެ ހަނގުރާމަވެރިންނަށް ގޮވާލެއްވި. އަދި ޖޯޝުން ފުރިގެންވާ ރާގެއްގަ އެމީހުންނަށް އެނބުރި އައުމަށް ވިދާޅުވި. ހުއްޓޭށޭ، އެނބުރޭށޭ. ތިޔަބައިމީހުން ތިދަނީ ކޮން ތަނަކަށް ހެއްޔޭ؟ ކަލޭމެންގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިހުންނެވީއޭ. ކަލޭމެންގެ މުޙުސިން ދުޝްމިނުންގެ މެދަށް ދޫކޮށްލާފާ ތިޔަދަނީ ކީއްވެގެން ހެއްޔޭ؟ ޖިހާދަށް ފުރަގަސްދީފާ ދިޔުމަކީ މުސްލިމުންގެ ގޮތެއް ނޫނޭ. ކުއްލިއަކަށް ލަޝްކަރުގެ އެންމެންގެ ކަޅިތައް ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާޔާ ދިމާޔަށް ހުއްޓުނު. ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މީސްތަކުންނަށް ފެނިއްޖެ. މުސްލިމުންގެ މިސްރާބު ބަދަލުވެއްޖެ. ހިތާމައިގެ ކަރު އެލިފާތިބި ހަނގުރާމަވެރިންގެ ލޮލުން އުފަލުގެ ކަރުނަތައް އޮހިގަތް. އެމީހުންގެ ހިތުގަ އުފެދުނު ޣީރަތްތެރިކަމާ ޖޯޝުން ﷲ އަކްބަރުގެ އަޑު ވީއްލާ ގޮވާލި. އެކި ދިމަދިމާއިން އިވިގެންދިޔަ ﷲ އަކްބަރުގެ އަޑުން މުޅި މައިދާން ގުގުމާލި. ދެން ކަންވީގޮތް އެއްވެސް މުސްލިމަކަށް އޮޅިފައެއްނެތް. ފަތަޙަ، ނަޞްރު، ފުރިހަމަ ކާމިޔާބު. އުޙުދު ހަނގުރާމައިގަ ޝަހީދުވި މުސްލިމުންގެ އަދަދު ވަރަށް ގިނަ. ނަމަވެސް، މި އެންމެންގެ ތެރެއިން ވެސް ޙަމްޒަތުގެފާނުގެ ނަންފުޅު ހޮވާލެވޭ. ޝަހީދުންގެ ލިސްޓުގަ އާދަޔާ ޚިލާފު ހާދިސާޔަކާ ވެސް ގުޅޭ ގޮތުން. ޝައްކެއްނެތް. އަބޫ ސުފްޔާނުގެ އަނބި ހިންދު ޙަމްޒަތުގެފާނު ޝަހީދު ކުރުމަށް ރޭވި ރޭވުމާ ބަދަލު ހިފުމުގެ ޖޯޝުގަ އަދި އެކަލޭގެފާނު ޝަހީދު ކޮށްލުމަށްފަހު، އެކަލޭގެފާނުންގެ މޭފުޅު ކަފާ ހިތްޕުޅުން ނެގި އަނިޔާވެރި ގޮތް އެއީ ދުވަހަކުވެސް މުސްލިމުންގެ ހިތުން ފިލާގެން ދާނެ ހާދިސާއެއް ނޫން. އަމުދުން އެދުވަހު އެ ހަނގުރާމައިގެ މައިދާނުގަ މި މަންޒަރު ބަލާން، އަމުދުން އެދުވަހު ހަނގުރާމައިގެ މައިދާނުގަ މި މަންޒަރު ބަލާން ކެރުނީ ކިތައް މުސްލިމުންނަށް ކަމެއްވެސް ނޭނގެ. ކެރުނު މީހުން ތިބީ ރޮވިފަ. އަދި އެ މަންޒަރު ދުށްކަމުގެ ހަނދާން ހިތުގަ ބިންވަޅު ނެގިފަ. މި މަންޒަރު އެ ޝަހީދުކުޅަ މުޖާހިދުގެ ކޮއްކޯފުޅު ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ ދެކެވަޑައިގަތުން އެއީ، އޭނާގެ ހިތްޕުޅަށް ކުޅަދާނަވާނެ ކަމެއްކަމުގަ ނުވާނެ ކަމާމެދު ޝައްކުކުރާނީ މީހަކު ނުހުންނާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާގެ ދަރިކަލުން ޒުބައިރުގެފާނު ގެންނަވާފާ އެންގެވި. ދާށޭ. ޙަމްޒަތުގެފާނުގެ ހަށިކޮޅު ބައްލަވަން ކަލޭގެ މަންމާފުޅު އުޅުއްވިޔަސް، އެ ހަށިކޮޅު ކަލޭގެ މަންމާފުޅު ދެކެވަޑައިގަތަ ނުދެއްވާށޭ. މި އަމުރުފުޅަށް ކިޔަމަންވެޑައިގަތުމުގެ ގޮތުން ޒުބައިރުގެފާނު ވަޑައިގެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅު ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާއަށް އިއްވެވި. ނަމަވެސް، ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ ޖަވާބުގަ ވިދާޅުވި. ދާށޭ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދަންނަވާށޭ. އަޅުގަނޑު މިއީ އިތުރު އެކަލޭގެފާނުގެ ބޮޑުދައިތައެއް. ޙަމްޒަތަކީ އަޅުގަނޑުގެ ބޮޑުބޭބެ. އެކަލޭގެފާނު އޮންނެވީ މާތް ﷲ ގެ ދީނަށްޓަކާ ޖިހާދު ކުރައްވަނިކޮށް ޝަހީދުވެޑައިގެންފައި. މާތްވެގެންވާ އިސްލާމް ދީނަށްޓަކާ ޤުރުބާންވެވަޑައިގަންނަވާފައި. ނަމަވެސް، މާތް ﷲ ޙަމްޒަތުގެފާނަށް މި ދުނިޔެމަތީގަ ދެއްވާފާވާ ނިޢުމަތްތަކަކީ ލައްކައިންވެސް ގުނާ ހަމަ ނުކުރެވޭހާ ގިނަ ނިޢުމަތްތަކެއް. ވީމާ، އެހާ ގިނަ ހެޔޮކަންތައްތަކުގެ ކުރިމަތީގަ އެކަލޭގެފާނު ވެވަޑައިގަތް ޤުރުބާނީއަކީ އެއްވެސް އެއްޗެއް ނޫނޭ. އަދި މާތް ﷲ އާ ﷲ ގެ ރަސޫލާ ރުހިވަޑައިގަންނަވާ މަރަކުން އަޅުގަނޑުގެ ބޭބެ އަވަހާރަވެވަޑައިގެން ހިނދު އެފަދަ މަރަކަށްޓަކާ އަޅުގަނޑު ދެރަވާންވީ ކީއްވެގެންތޯއޭ؟ ހިތާމަކުރާނީ ކީކޭ ކިޔާފާތޯއޭ؟ ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ މިހެން ވިދާޅުވިކަން ކީރިތި ރަސޫލާއަށް އެނގިވަޑައިގަތުމުން ޝަހީދުކުޅަ އަމީރު ޙަމްޒާގެ ހަށިކޮޅު އެކަލޭގެފާނުގެ ލޮބުވެތި ކޮއްކޯފުޅު ދެކެވަޑައިގަތުމުގެ ހުއްދަ ދެއްވި. ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ ރަނގަޅަށް އެކަލޭގެފާނުގެ ކަތިލެވި އަދި މޭފުޅު ފަޅައިގެން ހިތްޕުޅު ނަގާފާވާ ހަށިކޮޅު ދެކެވަޑައިގަތް. އަދި ދޫފުޅުން "إنا لله وإنا إليه راجعون" ވިދާޅުވުން ފިޔަވާ އެހެން އެއްޗެއް ވިދާޅެއް ނުވޭ. އަދި އޭނާގެ ހިތްޕުޅަށް ކުޅަ އަސަރު އެއްވެސް ޙަރަކާތަކުން ނަމަވިޔަސް ފާޅުވިޔަކަ ނުދެއްވި. ޝައްކެއް ނެތްގޮތުގަ އުޙުދު ހަނގުރާމައިގެ ދުވަހު ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ މުސްލިމުންނަށް އަދި ވަކިން ޚާއްޞަކޮށް މުސްލިމު އަންހެނުންނަށް އުނގަންނަވައިދެއްވީ ވަރަށްވެސް މަތިވެރި ދަރަޖައެއްގެ ޢިބުރަތްތަކެއް. ކެތްތެރިކަން، ޠާޢަތު، އީމާންތެރިކަން، އަދި މިންވަރުފުޅަށް އީމާންވުން. ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާގެ ހިތްވަރުފުޅު ގަދަކަމުގެ މިސާލު ނެގެނީ ހަމައެކަނި އުޙުދު ހަނގުރާމައިގެ މައިދާނަކުން ނޫން. ޚަންދަގު ހަނގުރާމައިގަވެސް ޞަފިއްޔަތުގެފާނުގެ ނަފްސުގަ ގަދަޔަކަށް ހަރުލާފާވާ އިސްލާމް ދީނުގެ ޢަޤީދާގެ ޖޯޝް ވަރަށް ޞަރީޙަކޮށް ފާޅުވެގެން ދިޔަ. އިސްލާމީ ތާރީޚަށް ނަޒަރު ހިންގާލެއްވި ފަރާތްތަކަށް ވަންހަނާވެފާ ނުވާނެ ފަދައިން، ޚަންދަގު ހަނގުރާމައިގަ މުސްލިމުންނަށް ހަނގުރާމަ ކުރަން ޖެހިފާ އޮތީ ޔަހޫދީންނާ ކާފަރުންގެ މައްޗަށް އެކުލެވިފާވާ ވަރަށް ވަރުގަދަ ލަޝްކަރަކާއެކު. ނަމަވެސް، މިކަން މިގޮތަށް ދިމާވެފާ އޮތުމަކުން މުސްލިމުންނެއް ނުސިހޭ. އެހެނީ، މުސްލިމުން މި ހަނގުރާމައެއް ނިޔަތް ގަތީއްސުރެ ތިބީ އީމާނާ ޢަޤީދާގެ ހަރުދަނާކަމަކީ ކޮބައިކަން ދުޝްމިނުންނަށް ޢަމަލީ ގޮތުން ހާމަކޮށްދިނުމަށް ނިހާޔަތަށް ޝައުޤުވެރިވެފަ. ނަތީޖާއެއް ގޮތުން، އެމީހުންގެ ލޮބުވެތި އަނބިދަރީން މައިދާނަށް ދޫކުރަން ޖެހުނު ކަމުގަ ވިޔަސް ހަނގުރާމައެއް ނުކުތީ ފިސާރި ކެރިގެން. އިސްލާމީ ހަނގުރާމައިގަ އަނބިދަރީން އަދި ބަލިޙާލުގެ ސަބަބުން ހަނގުރާމައިގަ ބައިވެރި ނުވެވިފާ ތިބި ބަޔަކު މައިދާނުގެ ޢަޠުމް ކިއްލާގަ ބައިތިއްބީ މަދު ބައެއްގެ ޙިމާޔަތުގެ ދަށުގަ. މި މަދު ބަޔަކީވެސް ޖިހާދަށް ނުދެވިފާ ތިބި ބައެއް. ނަމަވެސް، އެދުވަހު މުސްލިމް އަންހެނުންނާ ކުދިން ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު ކޮނޑުފުޅުގަ އަޅުއްވައިގެން ޢަޠުމް ކިއްލާގެ ފާރަވެރިޔަކަށް ހުންނެވި އެއް އޮފިސަރަކީ ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ. ޢަޠުމް ކިއްލާގެ މައި ފާރާ ދިމާޔަށް ޞަފިއްޔަތުގެފާނުގެ ތޫނު ކަޅިފުޅު ހިންގަވާލައްވަ ހިންގަވާލައްވާ ހުންނެވިއިރު، މުސްލިމުންގެ ވަރަށް ނުރައްކާތެރި ދުޝްމަނުން ކަމުގަ ހިމެނޭ ޔަހޫދީން ތިބީ ޢަޠުމް ކިއްލާގަ ތިބި މުސްލިމު އަންހެނުންނާ ޅަ ކުދީންނަށް ޙަމަލާ ދިނުމަށް ރާވައިގެން. ޞަފިއްޔަތުގެފާނުގެ ތޫނު ވިސްނުންފުޅަކަށް މިކަމެއް ނޯޅޭ. އެހެންކަމުން ހުންނެވީ ޔަހޫދީންގެ މި ރޭވުމަށް ޢަމަލީ ސިފަ ގެންނާނެ ދަނޑިވަޅަކަށް ވިސްނަވައިގެން. ޢަޠުމް ކިއްލާގެ މައި ފާރު އޮތީ އަނދިރިގަނޑަކަށް ވެފައޭ ބުނެވުނަސް، އެ އަނދިރިގަނޑުން ޔަހޫދީއެއްގެ ސިފަ ފެނިގެންދާނެކަން ޞަފިއްޔަތުގެފާނަށް ޔަގީން ކުރެވުނު. ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ ޢަޠުމް ކިއްލާގެ ފާރަވެރި އޮފިސަރެއްގެ ގޮތުގަ ވަގުތުކޮޅެއް ހޭދަކުރެއްވި ފަހުން އެކަމަނާޔަށް ދުޝްމަނުންގެ ހިލަން ވިހެން ހީފުޅުވި. ހަމަ އެވަގުތު ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ ކިއްލާގާ ހުންނެވި ޙައްސާނަށް ހަރު އަޑުން ވިދާޅުވި، ޙައްސާނޭ، ޙައްސާނޭ، އަވަހަށް ވަޑައިން ބައްލަވާށޭ. ކިއްލާގެ ދޮރު ކައިރީގާ މީހަކު އެބަ އުޅޭ. ހަމަ ކަށަވަރުން އެއީ ކުރިމައްޗަށް އައިސް ޙަމަލާ ދޭން ނުކެރިގެން ފާރަލާން އައިސް އުޅޭ ޔަހޫދީއެކޭ. ހަނގުރާމައެއް ނުގޮސް މިތަނަށް އެއައީ މި ކިއްލާގާ ތިބި އަންހެނުންނާ ދިމާކުރާށޭ. ޝައްކެއްނެތޭ. އެއައީ މި ކިއްލާގާ ތިބި ބަޔަކީ ހަމައެކަނި ޙިމާޔަތެއް ނެތިފާ ތިބި އަންހެނުންތޯ، ނޫންނަމަ އެމީހުން ބެލުމަށްޓަކާ ފިރިހެނުންގެ ބަޔަކުވެސް އެބަ ތިބިތޯ ބެލުމަށޭ. ޙައްސާނޭ، އަވަހަށް ވަޑައިގެން އޭނާޔާ ކުރިމަތިލައްވާށޭ. ހިތްވަރު ގަދަކަމަކީ ހަނގުރާމައެއް ދިޔުންކަން އަންގަވާށޭ. ތިޔަހެން އަންހެނުންނަށް ފާރަލަމުން ހިނގުން ނޫންކަން އަންގަވާށޭ. އޭނާ ހީކުރާހެން މުސްލިމު އަންހެނުންނަކީ ދިފާޢެއް ނެތި ތިބި ބައެއް ނޫންކަން އަންގަވާށޭ. ހިތާމަ ހުއްޓޭ. ޙައްސާނު އެދުވަހު ޖިހާދަށް ވަޑައި ނުގެންނެވިފާ ހުންނެވީ އާލާސްކަންފުޅުގެ ބޮޑުކަމުން ކަމަށްވާތީ، ޞަފިއްޔާ އެ ވިދާޅުވި ވާޖިބު އަދާކުރެއްވުމަށްވެސް އެދުވަހުގެ އާލާސްކަންފުޅުގެ ބޮޑުކަން ހުރަސްއެޅި. މުޅި ހަށިކޮޅަށް ލިބިވަޑައިގެންފާވާ ވަރުދެރަކަމުގެ ބޮޑުކަން ރަނގަޅަށް އިޙްސާސް ކުރެވުނީ އެވަގުތު. ޙައްސާނު ހިތާމަވެރި ގޮތެއްގާ ވިދާޅުވި، ވަރަށް ދެރަވެއްޖައިމެ. އަޅުގަނޑުގެ ގައިގާ ތެދުވެ އުޅުމުގެ ބާރެއް ހުރިނަމަ، މިހެން އަންހެނަކު ހަނގުރާމައެއް ނުގޮސް ގޭގާ ހުންނާނޭ ފަދައިން އަޅުގަނޑު ނުހުރީމުހޭ. އަދު އަޅުގަނޑަކީ އަންހެނުންގެ ޖަމާޢަތުގާ ހިމެނޭނޭ މީހަކަށް ނުވީހޭ. ވަރަށް ދެރައޭ. ޙައްސާނުގެ މި ވާހަކަފުޅުގެ އަޑު އެއްސެވުމާއެކު، ސިކުންތެއްގެވެސް ލަސްކުރެއްވުމަކަށް ޞަފިއްޔާ ރުހިވަޑައެއް ނުގަތް. ހަމަ އެވަގުތު ޖޯޝާއެކު ތެދުވެވަޑައިގެން ވަޑައިގެން އަތުން ކިއްލާގެ ދޮރާށި ހުޅުއްވާލައްވާ ބޭރަށް ނިކުމެވަޑައިގަތް. ދޮރާށީގާ ކަންފަތް ޖަހައިގެން ފާރަލައިގެން ހުރި ޔަހޫދީ ކަލޭގެއަށް މި ވަނީ ކީއްކަން ރަނގަޅަށް ނުވިސްނިގެން އުޅެނިކޮށް، އޭނާގެ ބޮލުގެ ނާށިގަނޑު ޞަފިއްޔަތުގެފާނުގެ ތޫނު ކަނޑިކޮޅުން ދެފަޅިކޮށްލެއްވި. ޔަހޫދީ ކަލޭގެ ލޭގެ ކޯވަރެއް ހެދިގެން ބިމަށް ތިރިވި. ޞަފިއްޔަތުގެފާނުގެ ހިތްޕުޅުގާ އެވަގުތު އުފެދުނީ ފިރިހެނެއްގެ ގަތުލު ކުރެއްވުމުގެ ކާމިޔާބީ އުފައްދާނޭ ކިބުރުވެރިކަމެއް ނޫން. އަދި އެކަމަނާގެ ކެރިވަޑައިގަތުން އެކަމަނާ ބޮޑާކޮށް ތަކައްބުރުގެ ހަރުކަށިކަމެއް އެކަމަނާޔަކަށް ވެރިއެއް ނުކުރުވާ. އެކަމަނާ ހަމަ އެވަގުތު ސަޖިދަ ކުރެއްވީ މާތް ﷲ ގެ ކިބަފުޅަށް ޝުކުރުވެރިވެވަޑައިގަތުމުގަ. މާތް ﷲ ގެ ކިބަފުޅަށް ދެރަކުޢަތް ނަމާދެއް ކުރެއްވި. އެއް ސަބަބަކީ އެފަދަ ނުރައްކާތެރި ވަގުތެއްގަ ދުޝްމަނެއްގެ އަތްދަށުން މުއުމިނުންގެ އަނބިންނާ ދަރިން ސަލާމަތްކުރެއްވުނުކަން. އަނެއް ސަބަބަކީ ޚުދު އެކަމަނާގެ ފުރާނަފުޅު އެ ދަނޑިވަޅުގާ ސަލާމަތްކުރެއްވުނުކަން. ޞަފިއްޔަތުގެފާނު ދެން ކަންތައް ކުރެއްވީ ވެސް ވަރަށް ޙިކްމަތްތެރި ގޮތަކަށް. އެއީ ކަތިލައިފާ އޮތް ޔަހޫދީ ކަލޭގެ ހަށިގަނޑު ކިއްލާގެ ފާރުގާ ޖައްސާފާ ބެހެއްޓުން. އަލުން ފާރަލުމަށް އަންނާނޭ މީހަކަށް ޢިބްރަތަކަށް ފުދޭނެތީ. މިކަން މިހެން ވުމަށްފަހުވެސް ޔަހޫދީން އަތޮމް ކިއްލާޔަށް ފާރަލުމަށާ އަދި ޙިމާޔަތެއް ނެތި އަންހެނުންނާ ކުދިން އެ ކިއްލާގާ ތިބިނަމަ، އެ ބައެއްގެ ދުވަސް ދުއްވާލުމަށް ގަސްތުކުރި. ނަމަވެސް، އަނދިރީގާ ފެންނަން ހުރި ޔަހޫދީ ކަލޭގެ ހަށިގަނޑު ލޭގެ ކޯރެއްގެ ތެރެއިން ފެންނަމުން ދިޔުމުން އެމީހުންގެ ފިނޑި ހިތްތައް ގުޑުވާލި. މަރުވެފާވަނީ އެކެއްކަން ނުވަތަ އެތައް ބައެއްކަމެއް އެމީހުންނަކަށް ނޭނގުނު. އަތޮމް ކިއްލާގަ ތިބި ބަޔަކު ތިބީ އަމުދުން ޙިމާޔަތެއް ނެތި ނޫންކަން އެމީހުންނަށް ޤަބޫލުކުރެވިގެން ދިޔަ. އަތޮމް ކިއްލާޔަށް އެދުވަހު ޙަމަލާދޭން ރޭވި ބަޔަކަށް އެކަން ރޭވިއިރު ނޭނގިފާ އޮތް ވަރަށް މުހިއްމު ނުކްތާއެއް ޞަފިއްޔަތުގެފާނުގެ މި ހިތްވަރުފުޅު ގަދަ ޢަމަލުގެ ސަބަބުން އަންގައިދިން. އެއީ، ޖިހާދަކީ އިސްލާމް ދީނުގަ އަންހެނުންނާ ފިރިހެނުންގެ ތަފާތު ފާހަގަކުރާ ކަމެއް ނޫންކަން. ޖިހާދަކީ ހަމައެކަނި ހަނގުރާމައިގެ މައިދާނުގަ ކުރެވޭ ހަނގުރާމައެއްވެސް ނޫންކަން. މާތް ﷲ އަކީ ފިރިހެނުންގެ ފުރާނަޔަށާ އަންހެނުންގެ ފުރާނަޔަށްވެސް ރައްކާތެރިވެވޮޑިގަންނަވާ ފަރާތްކަން. ޢަރަބި ކަރައިގެ ޖަންނަތުލް ބަޤީޢުގެ ނަމުން ނަންދެވިފާވާ ޤަބުރުސްތާނުގަ ވަޅުފުޅު ލެވިފާ އޮންނެވި މި ހިތްވަރުފުޅުގަދަ މުޖާހިދާޔަކީ ހިތްވަރުގަދަކަމާ، ކެތްތެރިކަމާ، ޤުރުބާނީގެ ލާމަސީލް މިސާލަކަށް މުސްލިމުން ދެކޭ ބަޠަލާއެއް. މާތް ﷲ މުޖާހިދާ ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ އެންމެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރައްވާށި. އާމީން. ޢިބްރަތްތެރި ވާހަކަ. މިހާރު މިވަނީ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ. މި ޕްރޮގްރާމްގަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މިއަދު މި ގެނެސްދިނީ އައްނަބީލާ ޙަބީބާ ޙުސައިން ޙަބީބް ލިޔުއްވާފަވާ ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާގެ ވާހަކަ. މިއަދުގެ ޕްރޮގްރާމުން ވެސް އެހުންތެރިންނަށް ތަފާތު ގިނަ މަޢުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ ކަމަށް އުއްމީދު ކުރަން. ޕްރޮގްރާމް އުފައްދާ ތިޔަ އަރިސްތަކަށް މި ގެނެސްދިނީ އަޅުގަނޑު އަލީ އިޙްސާން. މާދަމާ ބައްދަލުވެލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ޢިބްރަތްތެރި ވާހަކަ.